అందరికీ నమస్కారములు. ఓం ఓం ఓం. పార్వతీ పరమేశ్వరుల ప్రియతమ పుత్రుడు గణేశుడు. ఈ గణేశుని విఘ్న వినాశకుడు, గణాధిపతి అని పిలుస్తాము. ఏ శుభకార్యమైనా ప్రారంభించే ముందు గణపతి ప్రార్థన చేయడం మన సంప్రదాయం. అందుకని ఇప్పుడు నేను గణపతి ప్రార్థనతో ప్రారంభిస్తున్నాను. ఓం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. గణపతి ప్రార్థన. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృण्वन्नोति भिस्सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवतु वाग्देव्यै नमः. ॐ श्री गणेशाय नमः. ॐ श्री सरस्वत्यै नमः. ॐ श्री वेदपुरुषाय नमः. ॐ श्री गुरुभ्यो नमः. हरि ఓం శాంతి శాంతి శాంతి.